와, 이거 되게 좋다. 와, 한 바퀴 좀 돌아줄까요? 짜라짜짠, 밥. 그리고 꼬막. 잘 먹겠습니다. 맛있게 드세요. 콜라. 밥에도 꼬막이 들어있어. 꼬막 진짜 많이 준다. 밥이 좀 식은 게 아쉽다. 근데 맛있는데? 잡초보다. 아주 좋아. 아, 꼬막 양이 3인분 돼 보인다. 밥이 좀 더 들어갔으면 3일간까지 나오겠다. 이 집 잘하네. 쫄깃쫄깃해. 밥이랑 꼬막이랑. 아, 안 돼. 나는 먹는다. 힘이 나간다. 먹는데. 약간 매콤하다. 되게 부었어요. 좋아요. 꼬막 반, 밥 반. 푹 떠서 꼬막만. 이거지? 맛있어? 이렇게 먹어봐. 진짜 맛있어. 한국만 못 먹어주네. 들기름에 비벼 먹고 싶다. 맛김치. 둘째 날. 안녕. 좋은 아침. 좋은 아침. 부은 아침. 못 찍었어. 다시. 똥꼬발랄. 브런치를 먹으러 갑니다. 있잖아. 가기 전에 난장을 걸렸다가 잘 먹겠습니다. 이거 어떻게 먹어야 되지? 못 건들겠어. 아, 입술 닦고 싶다. 이거 진짜 먹어야 돼. 비주얼이 뽀뽀해네. 아보카도 있고 다 한 입에 넣으세요. 그래야 맛있어. 한 입에. 일단 소스가 생각보다 되게 잘 어울린다. 유자 소스. 맞아. 상큼하다, 유자 소스가. 아, 너무 맛있는데? 아, 행복하다.
요리하는 거 좋아해, 그치? 가끔 내가 하고 싶을 땐 해서 먹고 그래. 집에 재료가 있으면. 감사합니다. 요리하겠습니다. 친구 이 선글라스 안에 바다가 비쳐. 오, 바다 나오네. 지영님 손 한번 흔들어 주세요. 안녕. 이거 뭐야? 해삼 이게 조개? 광어? 아무튼 여러 가지. 튀김. 너무 좋아. 양배추가 되게 많다. 아, 오징어도 있는 것 같아. 나 어디 찍니? 아, 맛있겠다. 내가 왜 사는지 알 것 같아. 이거 뭐지? 모르겠다. 조금. 동그랑땡인가? 여기는 강문해변입니다. 인스타스토리? 물에 먹으니까 좀 기분이가 좋다. 어. 메인 음식 클리어. 역시 사람이 먹고 살아야 되죠. 맛있는 거 먹는 게 행복입니다. 그렇습니다. 다들 행복하세요. 어디지? 왼쪽. 왼쪽. 안녕. 너무 뜨거워. 저희는 이제 아이스크림 먼저? 알았어. 초당 순두부 젤라또. 초당 순두부 젤라또 그렇죠. 먹으러 가자.
젤라또 기다리는 중입니다. 말을 못하겠다. 아야. 미안. 먹어보겠습니다. 도착. 되는 건가? 사람이 안 나는데. 아. 안녕. 유유. 여러분 안녕. 유유. 다음에 기회가 되면. 아 이거 못 먹었어. 내가 엄청 예쁘게 생겼어. 한 판이라도 찍을게. 별 수 있나? 옷 안 입은 것 같아. 옷 입었습니다. 물 맛있어. 배불러. 하지만 먹을 수 있다. 그냥 쭉 마시는 거. 이거 알아? 잠깐만요. 맛있게 드세요. 맛있다. 초코시럽. 달콤하다. 뭔가 맛이 없을 수가 없는 조합이네. 맞아. 약간 베니 닭강정은 포장해가지고. 진짜 하나씩 다 먹고 싶은데 맞아. 너무 많네. 맛있으니까. 아 맛있겠다. 잘 먹겠습니다. 오 어떻게 보여주지? 위에 데리야끼 소스, 빵 치즈. 떡갈비가 안 달다. 담백.